아이씨, 금방 될 줄 알았더니 꽤 걸리네요. 그래도 거의 완벽합니다. 완벽해. 아우, 더워. 나는 거 봐, 땀 나는 거 봐. 아우. 자, 하느님, 감사합니다. 하느님이, 작년 첫눈 내려주셔서, 양가이버가 이제 기술자가 됐습니다. 무너진 폭설로 주저앉은 비닐하우스 수리하는 거 이제 전문가가 됐어요. 예, 많은 노하우가 필요해요. 한 번에 팍팍 들다가 이제 얻어맞아요. 이런 거 파이프 얻어맞고 이거 쓰러져서 얻어맞고 그렇기 때문에 촘촘히 조금씩 천천히 아이고 조금씩 그래야 사고 안 나요.